খবর পাইছি নানি, ও চ্যানেল বুলে বেচিলতা। তো জনি ভাই, এখন আমি জনি ভাইর গেছে যাইমু চ্যানেল কিনাত। এখন আমার ছোট ভাই এটা আইয়া কইলো যেনে বা লাফতা যেনে ভাই আমি, জনি ভাই চ্যানেল বেচিলতা, ওটা ইউটিউব চ্যানেল ওটাকে বেচিলতা। মাতিও না রে বাবা, তারা লাগাই দিয়ে বেড়াচ্ছে এরা। বউ সারাদিন তো ডাকলায় রে ভাই, একটু ডাকতা বাদ দাও। এগর ভিতরে দুনিয়ার টেকা ছাড়া দুনিয়ার যত জিনিস আছে, মানে হিরোইন থাকি লইয়া Fair and Lovely, Fair and Handsome, সব আছে তার। সব। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্যই আমার মনটা বালা থাকার কথা আছলো, বাট কেনে বালা নায়, কেনে বালা নায়, কেনে বালা নায়। আজকে কেনে আমার মনটা বালা নায়, কারণটা অইলো গিয়া যে মানে প্রতিদিন ঘুম থাকি উঠিয়া দেখি রইদ আর রইদ, রইদে মানে একবারে ফাটাইলার। আর আজকে আবারও ঘুম থাকি উঠলাম, আমার লাস্ট তিনটা ব্লগ আপনারা দেখছেন যে আমি ব্লগও গেলেও মেঘে। আজকের প্ল্যান অইলো গিয়া আমরা সাদা পাথর যাওয়ার। আজকেও সেম, ঘুম থাকি উঠছি, উঠেও দেখি মেঘ দের, অলরেডি মেঘ এক চুপ দিলাইছে, বাট এখন আরো দিব নি না দিত না জানি না। অনেকে কয়, "বাবা, এগু মেঘ নায়, মেঘ নায়, এগুরে বৃষ্টি কয়।" ভাই, আমি জানি এগুরে বৃষ্টি কয়, কিন্তু আমরা বিশেষ করে সিলেটি যারা আছে, আমরা নর্মালি মেঘও কইলাই, বৃষ্টি কই না। সো এগু আমরা জানা আছে, আমরা পারি এগু আর কি। তো যাই হোক, এখন কথা অইলো গিয়া আমার বন্ধু ফারুকর লগে ওয়েট কররাম। আপনারা কক্সবাজার ব্লগও দেখছেন, হে তার গাড়ি লইয়া আইবো, দেন গাড়ি যাইমু, দেন হাবিবরে লইমু, দেন আমরা গোয়ালা বাজার যাইমু, আর গোয়ালা বাজার থাকি সালমান ভাই তারারে লইয়া দেন আমরা সাদা পাথর উদ্দেশ্যে রওনা দিমু। সো আজকের ভিডিওটা প্রথম থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখবা, আর ভিডিওটা ট্রাই করমু একটু শর্ট করি করার। সো সবাই পুরা ভিডিওটা বালা করি দেখবা। বন্ধু, কিতা অবস্থা? বন্ধু, তো বালা বন্ধু। কিতা খবর বন্ধু? বহুতদিন পরে আবার দেখা অইলো তোমার লগে। আলহামদুলিল্লাহ বন্ধু। সাদা পাথরর ট্রিপও কক্সবাজার থাকি আবার তার দেখা অইছে না। না বন্ধু। ওকে, সব সিট দেওয়া খালি। জাস্ট একটা মিনিট, খালি চুটকিটা দিমু আর সব এক লগে গিয়া সিটে বই যিবা। Ready, one, two, three, start. So guys, দেখি জানি আপনারা তারা কিলা নাইছেন। সবার কিতা অবস্থা? বালা ভাই। কারো কোনো রিয়াকশন নাই দেখি। এন্ট্রি ইলা লইতাম চাইরাম না, চশমাটা পিন্দিলাই। আচ্ছা, পিন্দিলাও। তুমি তো চুল কাটি আইছো। তো ইনা শরীরর অবস্থা বেশি বালা নাই লাগি। ঘুম অইছে না ভাই। সালমান ভাইরও শরীর খারাপ, আর রাজু ভাইরও খারাপ, সবরও খারাপ। আমরা স্যার আর জাভেদ ভাই আইতে পারছেন না ব্যস্ততার কারণে। আর বাকি না আমরা যারা যারা আছলাম কক্সবাজার ব্লগ আপনারা দেখতে পারছেন, সবই জায়গাত আছি। তো এখন আমরা আসলে মূলত অইলো গিয়া, আমরা অইলাম গিয়া মূলত বাসার থাকি গিয়া বারইয়া পয়লা গেছি গোয়ালা বাজার গিয়া ভাই তারারে লইয়া, দেন এখন আমরা আবার সাদা পাথরর উদ্দেশ্যে রওনা দিলাইছি। এখন বর্তমানে আছি লাক্কাতুরাত। সো যেহেতু লাক্কাতুরা কান্দাবাড়ি যাইরাম, লাক্কাতুরার দুই একটা যদি ভিডিও ফুটেজ না লইতে তো মানে সপ্তাহ শেষ অই যাইবো। সো দুই একটা ফুটেজ দেখিলাউক্কা, দেন আপনার লগে আমার মাত। শোনো সারা মনে এসেছো গোপনে, মুখে বলেছি যে নিও না তো টেনে, অজানা কি ভুলে সাজা কেটে চলি, জানি শুধরানো হবে না কখনো, তবু গভীরে সে থাকে গভীরে, যারা কাছে সে ছিল গভীরে, গভীরে। সো গাইজ, আমরা আম্বাখান থাকি এয়ারপোর্ট রোডে ঢুকছিলাম, আর এয়ারপোর্ট রোডে ঢুকার পরে ও একটা পয়েন্ট আছে, আপনারা দেখতা পাররা সামনে কিন্তু এয়ারপোর্ট, আর ও একটা আছে ডাইনে দি পয়েন্টর রাস্তা। সো অগুবায়দি যাওয়া লাগবো আমরা যদি ভোলাগঞ্জ যাইতে হয়। শোনো সারা মনে এসেছো গোপনে, মুখে বলেছি যে নিও না তো টেনে, অজানা কি ভুলে সাজা কেটে চলি, জানি শুধরানো হবে না কখনো, তবু গভীরে সে থাকে গভীরে, যারা কাছে সে ছিল গভীরে, গভীরে, গভীরে সে থাকে গভীরে, যারা কাছে। সো গাইজ, এই মুহূর্তে আমরা বর্তমানে সাদা পাথরর মানে নৌকাত উঠার আগর পয়েন্ট, ওই জায়গাত অইলো গিয়া পার্কিং। সাকিব ভাই, একটা ঘুরা মারি দেন। সো এই জায়গাত অইলো গিয়া পার্কিং, আর এখন আমরা পার্কিংও গাড়ি রাখছি বর্তমানে। আর আমরা বরাবর কুল্লাখান মানে কোনো সময় আমরা কেউ টাইম মতো থাকি না, মানে টাইম আমরার কাছে যেমন কিতা অইছে, মানে টাইম করলাম 11টার সময় আইতাম, আইতে আইতে অলরেডি 2টা অই গেছে। আর আজকে আমরা হাজগুজ কিচ্ছু করছি না, কারণ আইয়া ভিজি যিতাম, আর ইতা করলে ভিজতে ইচ্ছা হয় না। সাকিবে তো শু পিন্দি আইছইন নাই। আচ্ছা, যাই হোক, তো এখন আমরা কিছু একটা নাস্তা করমু, করিয়া দেন নৌকাত উঠমু। আর আমি চাইরাম এই ব্লগটা আমি শর্ট করতাম, দেখি আমি কতটুকু শর্ট করতে পারি আজকের এই ব্লগ। কারণ শর্ট না করলে মাঝে বেশি লম্বা অই গেছে, আর লম্বা না করলে সুন্দর করি দেখানিও যায় না। তো যাই হোক, এখন আমরা যাই গিয়া কিছু খাইয়া দেন নৌকাত যাইমু, দেন আপনারা ফুটেজ দেখবা। কিন্তু আসলে আলাদা করি পরিচয় দেওয়ার কিচ্ছু নাই, কারণ অইলো কিন্তু সবরে আপনারা মানে কক্সবাজার ব্লগও দেখিয়া মোটামুটি সবর সম্পর্কে আপনারা আইডিয়া। আমি তো এটা করতাম রে বাবা। আমি কি হইছে কি? আমি তো কলা বেচাত আছলাম, তো আমারে অন্তাই লইয়া আইছে। কলা বেচছি, আমারে সহ কলা উলা হকলতা লইয়া আইছে। আচ্ছা, যাই হোক, এখন ইনো কেউ মাতার মুডো নাই, কারণ লাগে সামনে খানি, আর সব ইনো ক্ষুধার্ত, সব আমরা মানে দরিদ্র, অসহায় দরিদ্র, ওগুলো ধরি আনছি। সবাই ফ্রেন্ডলি। আনিয়া খাইরাম। ওকে, যাই হোক, এখন আমরা খাইলাই। রইদর পরিমাণ খুব বেশি, মানে মাথা উতা ফাটাইলার। আপনারা পিছে দেখতা পাররা, ও জাগার থাকি অইলো গিয়া নৌকাত উঠইন মূলত। সো আমরা যাই গিয়া দেখি নৌকার ভাড়া কত। আসলে জানা নাই, কোনো অভিজ্ঞতা নাই। আর কয়জন উঠা যায় আপনারা জানাইবেন। ওকে, চলো ভাই। সো গাইস, গরমর মানে অত বেশি গরম লাগের, খোয়ার মানে কইতাম পারলাম না, মানে অত গরম লাগের, গরমে ঘামতে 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 একবারে শেষ অই গেছি, শিরা অই গেছি আর কি। তো পিছে দেখতা পাররা নৌকা, ও নৌকার থাকি অইলো গিয়া মূলত আপনারার মাতিয়া পয়লা ফুরানি লাগবো। এখন আমি দেখি কত টেকা দি যাই, আর কত টেকা দি গেলে আপনার লাগি ভালা অইবো, আর কয়জন যাওয়া যাইবো, সব কিছু আপনারারে আমি ভিডিওর মাঝে পুরা ডিটেইলসে কইরাম। সো এখন আমরা দেখি নৌকা ইয়ে করি, করার বাদে আপনার লগে দেখি আমি শেয়ার করলাম সব কিছু। আমার কাছে তুমি মানে সাত রাজার ধন, আমার কাছে তুমি মানে অন্যরকম, আমার কাছে তুমি মানে আমার পোষা পাখি, দিনে রাইতে চোখ বুজিয়া আমি তোমায় দেখি। তোমার কাছে হয়তো বন্ধু আমি কিছু না, তাই তো তোমার স্বপ্নে বন্ধু আমি আসি না। আমি মানে তুমি আর তুমি মানে আমি, আমার কাছে আমার চেয়েও বন্ধু তুমি দামি। আমি মানে তুমি আর তুমি মানে আমি, আমার কাছে আমার চেয়েও বন্ধু তুমি দামি। সো গাইজ, অবশেষে আমরা নৌকা দিয়া ও সাইডে আইছি। আর নৌকার ভাড়াটা কত নিছিল ভাই? 800 টেকা। তো ই জাগার মূলত মেবি যতটুকু জানি, মেবি মানে ইয়ো ফিক্সড করা 800 টেকা। তো যদি বাইরে থাকি কেউ আয়, দুইজন আউক্কা, একজন আউক্কা, ছয়জন আউক্কা, এক নৌকা 800 টেকা। সো আমরা আইছি মেবি আটজন না নয়জন, নাই? নয়জন। নয়জন আইছি আমরা 800 টেকা দিয়া। 2 ঘন্টা কাউন্ট হয় আর কি, যে 2 ঘন্টা টাইম আছে, তো দেন মানে শেষ করিয়া আমরা সবটা শেষ করার পরে কল দিই, কল দিলে নাম্বার দিয়া গেছে, আবার তারা আইবা, তো 2 ঘন্টা টোটাল হিসাব, আর 800 টেকা অইলো গিয়া এক নৌকা। সো এখন আমরা যাইবা স্পটর দিকে, আর স্পটর দিকে গিয়া দেখি কিতা অবস্থা। মানুষ তো ভালাউ আছইন, আর বিশেষ করি আমি দেখলাম মানে আমরা সিলেটর লোকাল মানুষ কিছু কম আছইন এখন বর্তমানে স্পটো, বেশি বাইরা জেলার থাকি আইরা ঘুরার লাগি। আর এটার লাগি ও আমার লাখান আমি নায়, ঠিক আছে, আরও যারা যারা আছইন, যারা ই ব্লগ করি আমরা সাদা পাথরটারে ফেমাস করছইন বা ভিডিও বানাইয়া ফেমাস করছইন, ফটো ছাড়িয়া ফেমাস করছইন, তো সবাইরে thank you so much. সিলেটর একটা সুন্দর জাগারে সবর কাছে তুলিয়া ধরার লাগি, এর লাগি সব আইরা। সো আমিও ট্রাই কররাম, সাকিবও আজকে ট্রাই কররা যে আমরাও সুন্দর করি তুলিয়া ধরি, আরও মানুষ হোক এই জায়গার মাঝে। সো এখন আমরা সামনে যাই, দেখি তো। গাইজ, এই মুহূর্তে আমরা মূল স্পটো আইছি, যেটারে সাদা পাথর কয়। ইনোর মাঝে আসলে যে খালি সাদা সাদা পাথর ইলান কুনু কথা নাই, ইনোর মাঝে লাল আছে, কালা আছে, সব কালারও আছে। তার বাদেও বেশিরভাগ আর কি বাইরে চাইলে সাদা দেখা যায়, এর লাগি সাদা পাথর হয়তো বা নাম, নইলে অন্য কুনু কারণে অইতে পারে। তো যাই হোক, ইনো আমরা টোটাল হিসাব অইলো গিয়া 2 ঘন্টার। সো আমরা 2 ঘন্টার ভিতরে গিয়া ইনো যতটুকু যেছাতা করা যায় করিলাই। আর যারা যারা ভাই এখন আমরা গোসল করিয়া বাদে ফটো তুলি, আগে গোসল মজা করি করিলাই। সো গোসল করিয়া দেন ফটো তুলমু। এখন বেলুন উলুন আছে, ইটা কত টেকা জানি না, ওটা আপনারারে জানাইমু। সো এখন আমরা যাই গিয়া কাপড় চোপড় বদলাইয়া, ও দেখেন কিলান খোলা মাঠ, আমরা কুনু কেউর কুনু শরম হায়া নাই, সবরে দেখাও, সবে অনো আইছইন কাপড় বদলাই। তাতে আমি কইছি, বারবার অইছে নুয়ার মাঝে বদলা, কইন না, না, আমি সবর সামনে বদলাই, মানে সবর খুব বীর সাহস, সবর ভিতরে খুব সাহস আছে, অনো বদলাইন লাগাইছে। কইলাম, "তে আমি কেনে পারতাম না, আমিও বদলাইমু অনো।" সো আমিও অনো বদলাইমু, বদলাইয়া দেন গিয়া পানিত নামমু। আর এখন একটা ফুটেজ দেখউক্কা, আর দেন আমরা নিচে নামা বাদে কিতা করা যায় দেখা যাবে। এরে। দেখুন, দেখুন কিভাবে লুঙ্গি বদলাতে হয় পাবলিক প্লেসে। প্রথমে আপনাকে একটা লুঙ্গি পরতে হবে এবং লুঙ্গি সাথে নিয়ে আসতে হবে। তারপরে এরকম, কিরকম বন্ধু, আরেকবার দেখাও। আমরা হাবিব ভাই সচেতন মানুষ, লুঙ্গি। আর এগর ভিতরে দুনিয়ার টেকা ছাড়া দুনিয়ার যত জিনিস আছে, মানে চিরইন থাকি লইয়া, fair and lovely, fair and handsome, সব আছে তার। সবটা। আর ওটা আছে, আরো কিছু চাইলে আও ভাই। দর্শকরে দেখাও তে তুমি কিলা পেন্ট পিন্দো। আরে, আমি। তুমি দাও ভাই। আর আগে কইলাম, যদি আমরা কুনু জিনিস, আর ভিডিওর মাঝে সাক্ষী, আমরা তানরে থইয়া গেছি, ইনো ফোন সবতা আছে। তানর উপরে জিডি অইবো, মামলা অইবো। 1900 টেকার জুতা খালি গুনতে অইবো। ভাই, তাইলে ভাই, পাথর চাপা দিয়া ভাই, ইগিন উচল করা অইবো। যদি আমরা কুনু কিছু ও, যে পাথরর উপরে রাখা, ও পাথর তানর উপরে তো। ঠিক আছে? ওকে, যাই হোক, এখন আমরা গিয়া পানিত নামি। তো এখন কিন্তু ক্যামেরাম্যান কিন্তু সালমান ভাই, তাইন কইছইন, তাইন ক্যামেরা করতে পারইন না। আমার ব্লগর ক্যামেরা আজকে তাইন করবা। ওকে ভাই, যাও। সো গাইস, যদি ই জাগাত আওয়ার পরে কেউ ইটা মানে বেলুন চলতে চাইন আর কি, তে দাম অইলো গিয়া 100 টেকা। 100 টেকা দিয়ে কত সময়? 1 ঘন্টার লাগি আপনারা 100 টেকা দিয়া ই জাগাত চলতা পারবা। সো আইলে অউ জাগা থাকি নিতা পারইন। আর পানিটা কিন্তু খুব ঠান্ডা, অত সময় গরম খাইতে খাইতে লাগে বরফর ভিতরে হামাই গেছে। ভাই, 100 টেকা, 100 টেকা। রঙিন, রঙিন অইলে কিতা অয়? রঙিন টায়ার পাইবা আপনারা 100 টেকা। আমার কথা কইবা, ইয়া কইবা ভাই, ওদের জনি নাম, বুঝছো নি? নাম তো সুনাই হোগা। ওটার নাম এখন কইবা, ইয়া আইলে আপনারা কমাই। ভাই, তাইনর কিতা ব্যবসা ব্যবসা আছে নি নয়? আর ভাইয়ে চিন্তা করেছেন ব্যবসা একটা করতে হবে। পাথরর ব্যবসা করতাম ভাই। পাথরর না, এখন বেলুনর ও, বেলুনর ব্যবসা, সরি, ভুলে গেছি আমার বেলুন। তো যাই হোক, 1 ঘন্টা 100 টেকা, এখন আমরা যাই গিয়া পানিত নামি দেখি। 100 টেকা। ভাই, বেঙ্গল লাগি, বেঙ্গল লাখান ইলা না ইলা, বিষয় কিতা বুঝলাম না। বিষয়টা হলো কি ভাই, প্রেশার কিতা, পানির প্রেশার। মানে, ইবাদি আগুয়াইতাম পারলাম না, পানির প্রেশার। ভাই, একটা মিনিট, ও ভাই। হ্যাঁ, মাতিলাই। তো তাইন কিতার লাগি আইছইন, জিজ্ঞা করিলাই। ভিডিও মাঝে মাতিলাই। তো, মানে, অনেক কষ্ট করি এই জাগাত আইছলাম, আইয়ার লাইনো পানির যে প্রেশার, প্রেশারর কারণে আমরা মাঝখানো যাইতাম পারলাম না। ভাই। আর ক্যামেরাটাও লইয়া, মানে, নামতে পারলাম না, কিছু করার নাই, তারাও ব্যবসা করতা, থাকো ভাই, থাকো। ভাই, 100, 100। ও ভাই, 100 টেকা, 100। জনি ভাই এখন কু টায়ার ব্যবসায়ী হয়ে গেছে। গাইস, আসলে কাহিনীটা হইল গিয়া, আসলে কাহিনীটা হইল গিয়া, আমি বর্তমানে তারার লগে যোগ দিছি, এখন আমিও কাস্টমার ডাকবো, দেখি 100 করে বেচতে পারি, ঠিক আছে? হ্যাঁ? ওকে, এখন আপনারা দেখবা, তে আইবে, এরা ডাকবো। 100। ভাই, ভাই। ভাই। ভাই, 100, 100। 100 টেকা হোক। আপনারা জনি ভাই এখন টায়ার বিক্রেতা। 100, 2 ঘন্টা 100। সাদা পাথর এসে টায়ার বিক্রেতা হয়ে গেলেন নুরুল আমিন জনি। কাহিনী হইল কি, আসলে আমরা পানিত নামলে ইবা সালমান ভাই অসুস্থ, আর পাথর দিয়ে পিছলা। যদি তাইন ক্যামেরা লইয়া নামইন, তাইলে ক্যামেরা লইয়া নামলে মনে হইল আপনার, আমার ক্যামেরা সহ তাইনও পড়বা। সো তানরে কইছি উপরে থাকতা, তান কাছে ক্যামেরা রাখিয়া যাইরাম। আর আসলে উপভোগ কিতা করছে, কিতা ফিলিংস আপনারা মাতিও না রে বাবা, এই তো তারা লাগাই দিয়ে বেড়াচ্ছে এরা। বউ সারাদিন তো ডাকলাই রে ভাই, একটু ডাকতা বাদ দাও। এখন কাহিনী হইল কি, আসলে আপনারা খালি জাস্ট দেখবা, মাত হুনতা না, কারণটা হইল কি, আইনো, আইও, আইও, 100, 100 সব জাতে মাতাইবা আপনারা ভিডিওর মাঝে। তো উটা বাদে আমরা কইবো যে আমরা কিতা উপভোগ করছি, আর মাঝে মাঝে ক্লিপ লইবা আমরা সালমান ভাইয়ে যে আমরা কিতা করলাম, কতটুকু দেখো, তারপরে বিস্তারিত মাতলাম। সো গাইস, পানিটা আসলে খুব বেশি ঠান্ডা, আর কাহিনীটা হইল গিয়া, এনো মানুষ খুব বেশি, তারার মাত সবসময় ক্যামেরার মাঝখানো, এর লাগি তারারে নিলাম না। আর আরেকটা কথা, ইখান আবার আপনার ঘরর পানির বালতির পানি বা মানে টেপর পানি মনে করেন, ইনো ইউরিন আছে, ইউরিন যুক্ত পানি খাইলে মানে যা যা না পেশাব হিসাবে ধরছে সবাই মারি দিন ওখানের মাঝে। এর লাগি ইখানো ইয়াকে কুল্লি করাত লাগবা না, আর পানি খাওয়াত লাগবা না, সুন্দর পানি দেখি। কারণ পানি যে ক্লিন, পানি যে ক্লিন, খাইতে ইচ্ছে হইব, আর ঠান্ডাও কিন্তু, যখন গরম লাগবো খাইতে ইচ্ছে হইব। তো আপনারা যারা অনেক, যারা আমাদের হাতরইন আর কি, তো তান আছে প্রফেশনাল, একটা প্রফেশনাল ভাব দেখাই দেওয়া করিয়া, তাই যেন কুল্লি করিয়া মুখো আড়াইয়া ছাড়িয়া তাইন তাইন হাতরা লাগে। সো এই জিনিসটা এই জায়গা থেকে করবা না, নইলে পানির লগে লগে ইউরিন খাইবা, মানে মুতো খাইবা লগিয়া। সো আপনারা এই জিনিসটা কি একটু মানে অবগত থাকবাই না আইলে। আর কাহিনীটা হইল কি, যদি এই জায়গাত আইন আপনারা খাওয়ার লাগি, যদি মনে করেন দুপুরে আইসেন খাওয়া লাগবো, তো এই জায়গাত আওয়ার আগে আপনারা চাইলে চেষ্টা করবা যতটুকু যে বাইরের কোনো রেস্টুরেন্টর মাঝে, সিলেট শহরের ভিতরে কোনো রেস্টুরেন্টর মাঝে খাইয়া আপনারা এই জায়গাত আওয়া যায় নি, তাইলে কিন্তু আপনার লাগি আগে তো অত দূর হইও না, 2 ঘন্টা 1 ঘন্টার রাস্তা, খাইয়াই লুট হয়ে যায়। রাস্তা নাই হইতে লাগি আমরা সিলেট শহর থাকি। সো এই জায়গাত আইতে হইলে আমি আপনারা রেফার করলাম না, সরি, আমি আপনারারে মানে কইয়া দিলাম যে আপনারা ট্রাই করবা বাইরে থাকিয়া খাইয়া আওয়ার লাগি, মানে আগে আগে খাইয়া আওয়ার লাগি। কজ এই জায়গাত সব কিছুর রেটও বেশি, প্লাস হয়তো বা আপনার নাও খানিটাও ভালা লাগে না, হ্যাঁ, অত বেটার নাও ভালা লাগতো পারে। আমরা জাস্ট খিচুড়ি খাইছি, মোটামুটি ভালা আছিল, বাট দামটা আমার কাছে লাগছে একটু বেশি নেওয়া অইছে। যাই হোক, এইরকম সুন্দর প্লেস আওয়ার লাগলে একটু খরচ করা লাগে, বাট তাও আপনারা ট্রাই করবা আপনারা বারে খাইয়া আওয়ার লাগি। তো ভালা জিনিস খাইলা কম দামে খাইলা। ভালা জিনিস খাইলা কম দামে খাইলা। আর কাহিনীটা অইলো গিয়া, ই যে স্রোত, মানে ই জাগা দিয়া নিজে একলা সিঙ্গেল উবানি যার না, যদি একটা অ্যাকশন ক্যামেরা অইতো বা ফোন একটা ওয়াটারপ্রুফ অইতো, তে নামি গেলাম অনে। আমার ফোন লইয়াও নামি গেলাম অনে। এখন ক্যামেরা দি ভিডিও করা লাগে, too much risky অই যায়। সো আমি এই রিস্কটা না লইয়া আমি ক্যামেরা লইয়া নামরাম না। তো যাই হোক, পানিটা কিন্তু অস্থির, আইলে একটা ফিল পাইবা, বাট রিস্কি জিনিস অইলো গিয়া এমন পানির স্রোতর মানে স্পিড। কক্সবাজারো তো বাড়ি মারে যায়, ইনো ডাইরেক্ট টানিয়া লইয়া যায় গিয়া। কারণ টানিয়া ই জাগাতে ইনো নিখোঁজ অওয়ার সংবাদ অনেক পাইছো না, ঘর থাকিও বাক্কা নিষেধ উষেধ আছে আমার, যে ইলান লান যাইস না, এই না সেই না। সো আমি গেছি না, আমি কান্দা কাছায় আছলাম, আর কান্দা কাছায় আছি, আর দেখি কিতা করা যায়। তখন আমার একটা কথা আছে তো। তোমার কিতা কথা? এখন অইলো কি, আমি এখন ব্লগ করিলাম ফার্স্ট টাইম ইলা, তো এখন জনিস ব্লগ অই গেছি আমি। তো আমার ব্লগ আইয়া তোমার ফিলিংস কিতা? কিলা লাগে তোমার? ভাই, আমি, ঠিক আছে। আমি ভাই আপনার মতন একজন সেলিব্রিটির লগে যে আমি ইনো বইতে পারছি ভাই, এগু আমার ভাগ্যর ব্যাপার। Thank you ভাই। আমি ভাই, thank you so much ভাই, আমার টাইম দেওয়ার লাগি ভাই। Thank you ভাই। তো সবসময় জনিস ব্লগর লগে থাকবা ভাই। ইনশাআল্লাহ। সাপোর্ট দিবা, যেলা আমি রিপ্রেজেন্ট করলাম। ইনশাআল্লাহ, আমার ছোট একটা চ্যানেল আছে। জি ভাই, নাম বলতে কইলো। আমার চ্যানেলের নাম ভাই drama star Ltd. আচ্ছা, ছোটখাটো একটা চ্যানেল আছে, তো ওটা সাবস্ক্রাইব করি লাইবা আপনারা। তো কিছু কউক্কা এখন। আর কিতা কইতাম, আমার তো কিছু কওয়ার নাই, কজ ফান করার মতন প্লেস অইলে আমার কাছে মনে অয় যেন পার্ক টার্ক অইলে করা যাইবো বেশি, কজ আটার উবানির জাগা আছে, ই জাগার মাঝে খালি পানি, এখন পানির মাঝে তো ফোন, ক্যামেরা লইয়া নামা যাইতো না, সো কিছু করতে পারলাম না। তো দেখি কিতা করা যায়, আমরা একটু সময় গোসল করিয়া উঠি যাইমু, উঠার পরে আপনার লগে আবার দেখা করা আমার আর কি। সো গাইজ, আমরা আসলে দেখছি যে রাজু ভাই আর আমরার রাইফেল ভাই তাইন হো সাইডে গেছলা, সাকিবো গেছলা গিয়া, সাকিব আর রাজু ভাই আইছইন, কিন্তু আমরার রাইফেল ভাই কোন সময় থাকি চক্কর দিরা, ও ভাই থাকি ও ভাই, ও ভাই থাকি ও ভাই। ইবাদি আবার কোনো সাহস অয় না, পরে আমরা ওগু 100 টাকা দিয়া রিজার্ভ করছি, করিয়া গিয়া উদ্ধার কইরা গিয়া উদ্ধার কইরা আমরা তিনজনে উদ্ধার টিম খুব খুশি অইছইন ভাই, যেহেতু আমরা গঠন করিয়া গিয়া লই আইছি আমরা রাইফেল ভাই। এখন তোমার অনুভূতি কিতা? আমার অনুভূতি ভাই, আমি পার অইবার লাগি একবার অম্মেদি। অনি ইম্মেদি গেছি আরো ঢেউ বেশি। তে আই অম্মেদি, এদিকে ইম্মেদি নিন। আর পার অই না, আমি অনুভব পাইতাছি। আর মানে যাইবা নি সাইডে? না ভাই, আমি মাছ নাই ভাই, না ভাই, ও আর তুমি মানষরে কও, তাইন আইলে যাইতানি ও ভাই। তো ভাই, ইতা আইতানি। না, না, চাইও, কেউ আইলে ইবার অইবা না। কেউ আইয়া কোনো সময় যদি প্রফেশনাল, মানে, আতার না পারেন বা সাহস না থাকে, তাইলে রিস্ক লইবা না। বিশেষ করে রিকমেন্ডেড তখন রিস্ক না লওয়ার লাগি, আমি নিজেও গেছি না। সো, আর আমরার মতো মানুষ দেখিয়া আইবা সাথে নিয়া, হ্যাঁ? হয়, হয়। আরো 10-12 জন মানুষ ও সাইডে গেছলো, যাওয়া বাদে আরো তারা আইয়া কইছে, তারা আর জীবনে যাইতো নায়। আর জীবনে যে গেছে, এরা কইছে আর জীবনে যাইতো না, কারণ হলো পাথর আইয়া পাও পড়ে, আটিয়া উল্টা সাইডে দিয়ে আটা যায় না, আর পানি যদি প্রেশার বেশি দিলে কিন্তু একবার লইয়া যাইবো। গাড়ি থেকে অনেক নিখোঁজ হওয়ার ঘটনা ঘটছে। জয় ভাই, পাওয়ার ভাই, খালুল ভাই গেছে কি ভাই? সো, যাই হোক, আমি ওখানে কইমু যে কেউ যদি সাদা পাথর আইন, কান্দা কাছে ও সাইডে দিয়ে থাকবা, রিস্ক লই। আমরা কাউসার স্যাররে আজকে খুব বেশি মিস করা। আর ইয়েস, আমি ব্লগর ফলেও কইছি যে আমরা কাউসার স্যার নাই। কাউসার স্যার অইলে কি তেলে জানি? ইনো যাইবার দিলা না নে। কাউসার স্যার অইলে এখন ডাইরেক্ট গালি বললাম, "তোমরা এই সাইডে কেনে যাইছো? অন্য মাঝে আটছো, এই না, সাইডে না অইলে আমারে যাইবার দিলা না নে। জীবনেও যাইতে দিলা না নে।" সো, বাইরে লাগে আমি কক্সবাজার ব্লগর লাস্টে দুইটা কইছিলাম যে, ভাই তাকে আমরা অনেক জিনিস মানে কন্ট্রোলর ভিতরে করা অইছে। তো এখন যদি তাইন থাকতা, তে হয়তো বা আরো কন্ট্রোলর ভিতরে অইলো নে। সো, মিস করা, আমার সামনের উদ্ধার করা লাগলো না নে। উদ্ধার করা লাগলো। তুমি গেলেও না নে। তো সামনের ব্লগে অবশ্যই হয়তো বা স্যাররে দেখতে পারেন যদি আমরা একলগে যাই। সো, দেখি কিতা করা যায় এখন। আর মারতে মারতে আর এই গরম খাইতে খাইতে, ইবা ঠান্ডা, ইবা গরম খাইতে তার ভালা লাগে না। উপরে গরম। ওখান থেকে আমরা উঠি যে মুটে ফটোশুট তুরা করিয়া, দেন সিলেটর উদ্দেশ্যে রওনা। খবর পাইছি নানি, ও চ্যানেল বুলে বেচিলতা। তো জনি ভাই, এখন আমি জনি ভাইর গেছে যাইমু চ্যানেল কিনাত। তখন আমার ছোট ভাই এটা ইয়া কইলো যেন বা লাস্তা যেন ভাই আমি, জনি ভাই চ্যানেল বেচিলতা, ওটা ইউটিউব চ্যানেলটাকে বেচিলতা। আর তুমি কিনতায় না? আমি বললাম, "ও, আমি কিনতাম, তো তোর টেকা লাগে আমি কিনিলিমু এই চ্যানেল।" এই চ্যানেলর সবটা আমার ভালা লাগছে, সব প্রোডাক্ট, সব ধরনের মাল আমার ভালা লাগছে। আমি এই চ্যানেল কিনাত যাইমু এখন। ওকে। টু তুলছি, টু। জনি ভাই, তুমি বুলে চ্যানেল বেচিলতায়? এই খবর দিছে কে? ভাই, আমার ছোট ভাই এটা ফোন দিয়া কইলো। ওলানু ভাই, মানষে কিতা কইন জানো নি? কিতা ভাই? ওলানু ভাই, মানষে উঠিয়া কইন যে জনি ভাই মনে হয় ইউটিউব চ্যানেল খুলইন, খুলিয়া বেচিলাইন। মানে মানষে যখন দেখছে আমি তিনটা আইডি অলরেডি খোলা অই গেছে আমার। সো, এর লাগি মনে করে মানষে যে জনি ভাই চ্যানেল খুলিয়া বেচিলাইন। এখন একটা ধারণা অই গেছে মানষর। আসলে ভাই, আমি টেকা লই আইলাম। ও তো ভাই, আমরা খবর পাই আইছি। খবর? ওই আমরা খবর পাই আইছি ভাই। মানষে দেখইন, যার বিয়া তার খবর নাই, পাড়া পড়শির ঘুম নাই। আমার বিয়া আমার খবর নাই, ভাই তারা ঘুম নাই। ভাই তারা আইডি কিনতা। খালি ওটা ফেক নিউজ অকল খালি ভাই। আজকাল আর ফেসবুকে বিশ্বাস নাই। না, না। ভাই, আমরা ভাই নিউজ পাই আইছি ভাই। নিউজ পাই, নিউজ পাইলে ভাই, ভুল নিউজ পাইছো, কারণ আমার এখন খালি সাবস্ক্রাইবার একটা নাম্বার নাই, কিন্তু সাবস্ক্রাইবার লাগে একটা ফ্যামিলির মানুষ, একজন আমার লগে আছইন, অতটুকু মানে এটা তো বেচা ইম্পসিবল। আচ্ছা। কোনোদিন ভাই, করতামও না। দরকার লাগলে ভাই, গাই বেচিয়া ভাই, চ্যানেল ভাই কিনমু ভাই। যদি ভাই আপনি ভাই, বেচতা নাই, ভাই, গাই বেচতা ভাই। কিন্তু আমি তো বেচতাম না ভাই। আমি তো বেচতাম না ভাই, আমি বেচতাম না। ভাই, বাড়িত গিয়া গাইর দুধ খাইবো। তো আরে ভাই, আপনার বেচিলিমু, তো আপনার চ্যানেল নিতে হইব। না, না, আমি চ্যানেল বেচতাম না, কারণ এই চ্যানেল আমার, এই চ্যানেল না, আমার প্রতিটা চ্যানেলও অত মানুষের সাপোর্ট ভালা, ইটা তো বেচার মতন মানে মাইন্ডও নাই। সো ইটা যদি কেউ থিঙ্ক করিয়া থাকেন যে জনি চ্যানেল বেচিলিব, ইটা ভুয়া, মানে ভুল, ইটা জীবনেও না, ইম্পসিবল। দরকার অইলে বন্দা ফালাইয়া থই দিব, বেচতাম কিতার লাগি? টেকা পয়সা কিতা অলান অভাব পড়ছে যে আইডি বেচা লাগে? তো যাই হোক, একটা এক কথা, একটা ফানর একটা ইয়ে আমি কই দিছি, কজ আমি চ্যানেল বেচিলাই, এই কথা আমার দুই তিনবার উঠি গেছে আমার ইউটিউবে কমেন্ট। এর লাগিয়া এই জিনিসটা আমরা ক্লিয়ার করলাম মজার মাঝে। তো যাই হোক, সালমান ভাই, তুমি তো পানিত নামছো না ভাই, তোমার অনুভূতি কিতা? ভাই, আমার অনুভূতি মানে আমার খুব কষ্ট লাগে যে তোমরা অত সুন্দর মজা করছো না পানিত গিয়া, আর আমি নামতাম পারছি না। Next time, next time কাউসার স্যার আইবা, আমিও আইমু, তোমরা সব আইবা। ইনশাল্লাহ। আর নামমু, তাহলে একটা ব্লগ হইব। ইনশাল্লাহ নেক্সট টাইম আমরার আবার হইব ওরকম tour. So guys, দেখতে দেখতে আমরার সাদা পাথরর ব্লগ শেষ পর্যায়ে। আর আসলে এই জায়গাত পানির এমন স্রোত যে আমরা ক্যামেরা লইয়া নামার মতন সাহস নাই, নিজে সিঙ্গেল নামারও সাহস নাই। আমি প্যান্ট লইয়া যাইব কি, পানি এর লাগি আমি বেল্ট লাগাইয়া বেল্টটা ভিজাইছি, কারণ অত প্রেশার পানির। সো আমি রিকোয়েস্ট করবো যদি কেউ সাদা পাথর আইন, অবশ্যই অবশ্যই রিস্ক লইয়া এই সাইডে যাওয়ার কোনো দরকারও নাই, এখন ও সাইডে থাকবা। আর আমার লগে তো আমার পুরা টিম মেম্বার হকলরে আপনারা দেখরা, সবে আমরা যারা যারা কক্সবাজার আসলাম, এরা সব আছইন নি, ইনশাল্লাহ আবার সবর লগে মিলি আমরা একটা ব্লগ পাইবা। আর কেউ দয়া করি আইয়া ইউরিনযুক্ত পানি কেউ মানে কুল্লি করাত লাগবা না, কারণ এই জায়গাত মানে পানি ক্লিয়ার মনে করিয়া বুঝবা না যে পানিত কিচ্ছু নাই, অনেক মুত আছে। যেমন আমার বন্ধু হাবিবে মুতছে আমার কান্দাত বইয়া, সাকিব ভাইয়া মুতছে। সালমান ভাইর উপরে দোষ দিলাইলাম, মানে সে মুতা, আবার বেচারা বিচ্ছু না, তে মুতার দোষ দেওয়া যাবে না। আর আমরা রাকিব ভাই এদিন খুব কষ্ট সাইডে গেছে, তারপরে এই সাইডে আইতা পরে ছাড়তে আইছে। আধা ঘন্টা। পরে আমরা উদ্ধার টিম গিয়া বাঁচাইছি। তো যাই হোক, আমরা ব্লগটা আজকে ও জায়গায় শেষ করলাম। নেক্সট কোনো একটা সুন্দর প্লেসও দেখা হইব। আর ট্রাই করছি বেশ, তো আর হয়তো বা পারছি না, জানি না। সো সবাই like, comment, share করবা, সাবস্ক্রাইব করবা, drama star LTD subscribe করবা। তারপরে আমরা সালমান ভাই, সালমান তালুকদার ইউটিউব চ্যানেল, সব কিন্তু লিঙ্ক নিচে আছে, গিয়া তুকাই এই বাতাই দিয়ে নাটক করেন, তাই নাটকও করেন, ব্লগও করেন। সবার অনুভূতি কিতা, মানে আইয়া কিলান লাগছে? আবার হইব। ওকে, তো যাই হোক, ভিডিওটা অতটুকু, দেখা হইব নেক্সট কোনো ব্লগ, নেক্সট কোনো জায়গা। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।